మొదటగా మరి సృష్టిలో జీవరాశుల గురించి మనం ఆలోచించగలిగితే మరి ఒకనాడు ఇజ్రాయేలు వారు ఐగుప్తు దేశంలో బానిసలుగా బ్రతుకుతున్న సమయంలో మోషే గారు మరి వారిని రక్షించాలని ఆ బానిసత్వం నుంచి ఆ ఐగుప్తు దేశం నుంచి కానాన్ దేశానికి తీసుకుపోయే సమయంలో ఒక ఎర్ర సముద్రం మరి వారికి అడ్డుగా వస్తుంది. మరి ఫరో సైన్యం వెనక వారిని పట్టుకోవాలని చెప్పి వస్తున్న సమయంలో మరి సముద్రం అనేది అడ్డుపడుతుంది. అప్పుడు మోషే గారు దేవుడికి ప్రార్థన చేయగా మరి దేవుడు సముద్రానికి ఆజ్ఞ ఇవ్వటం జరుగుతుంది. ప్రియమైన దేవుని వల్ల ఆజ్ఞ ఇచ్చినప్పుడు దేవుని మాట విని సముద్రం అయిపోతే ఏమైపోతుంది, 2 పాయలుగా అవి మరి ఇజ్రాయేల్ జనాంగాన్ని మరి ఆ యొక్క సముద్రం దాటడం జరిగింది. ప్రియమైన దేవుని వల్ల అదేవిధంగా మరి సూర్యుడు చంద్రుడి గురించి మనం ఆలోచించగలిగితే యెహోషువ 10వ అధ్యాయము 12వ వచనం చూడగలిగితే యెహోషువ 10వ అధ్యాయము 12వ వచనం చూడగలిగితే యెహోవా ఇశ్రాయేలీయుల ఎదుట అమోరీయులను అప్పగించిన దినమున ఇశ్రాయేలీయులు గురించుండగా యెహోషువ యెహోవాకు ప్రార్థన చేసింది. సూర్యుడా నీవు గిబియోనులో నిలువుము, చంద్రుడా నీవు అయ్యోనులో లోయలో నిలువుము. జనులు తమ చంద్రుల మీద పగ తీర్చుకున్నట్టు సూర్యుడు నిలిచును, చంద్రుడు ఆగిను. దేవుని వల్ల మరి యెహోషువ మరి ప్రార్థన దేవుడు విన్నాడు కాబట్టి అక్కడ సూర్యుడు చంద్రుడు దేవుని మాట విని ఏమైపోయినాయి, అక్కడ దేవుని మాటకు లోబడి చంద్రుడు సూర్యుడు తిరగకుండా ఆగిపోయినట్టుగా మన దేవుని మాటలు చదివిస్తున్నాయి. ప్రియమైన దేవుని వల్ల అదేవిధంగా మరి సింహాల గురించి మనం చూడగలిగితే దానియేలు గ్రంథం 6వ అధ్యాయము మొదటి నుంచి మనం చూడగలిగితే అక్కడ దానియేలు గ్రంథం 6వ అధ్యాయము తన రాజ్యమంతటి పైన అధిపతులుగా ఉండటకై 120 మంది అధిపతులను నియమించుటకు దర్యావేషునకు ఇష్టమైంది. వారి పైన ముగ్గురు ప్రధానులుగా నియమించిన ఆ ముగ్గురులో దానియేలు ముఖ్యుడు. ప్రియమైన దేవుని వల్ల ఇక్కడ దర్యావేషు అనే ఒక ఆయన ఇక్కడ మరి ముగ్గురిని మరి ఇక్కడ నిలబెట్టడం జరుగుతుంది. మరి ఆ ముగ్గురులో దానియేలు గారు ఒకరు. మరి దానియేలు గారు ఏ పాపం ఏ తప్పిదం చేయకున్నా కూడా ఆయన్ని సింహం బోనులో వేయడం జరుగుతుంది. మరి సింహం బోనులో వేసినప్పుడు దానియేలు గారు ప్రార్థన చేసినప్పుడు దేవుడు మరి దానియేలు గారు మాట విని సింహాలు ఆయన దగ్గరకు రాకుండా మరి అక్కడ నిలుస్తాయన్నమాట. అంటే ఇక్కడ కూడా దేవుని మాట మీరకుండా సింహాలు మరి ఉన్నట్లుగా మనకు దేవుని యొక్క మాటలు చదివిస్తుంది. అదేవిధంగా కాకుల గురించి మనం చూడగలిగితే మొదటి రాజులు 10వ అధ్యాయము 6వ వచనం. రాజుల మొదటి గ్రంథం 10వ అధ్యాయము 6వ వచనం చూడగలిగితే హోషేయ ఏలుబడిలో 10వ అధ్యాయం 6వ వచనం.
అక్కడ కాకోలములు ఉదయమందు రొట్టెను మాంసమును అస్తమయమందు రొట్టెను మాంసమును అతని ఎద్దుకు తీసుకుని వచ్చి చూడండి. అతడు వాగు నీరు త్రాగొచ్చు వచ్చింది. కొంతకాలమైన తర్వాత దేశంలో వర్షం లేక ఆ నీరు ఎండిపోయాను. అంతటా యెహోవా వాక్కు అతనికి ప్రత్యక్షమై ఇలా సెలవిచ్చింది, నీవు సీదోను పట్టణ సంబంధమైన సరేపతను ఊరికి పోయి అచ్చట ఉండుము. ఇక్కడ ఇదంతా చూస్తూ ఉంటే మరి ఇక్కడ ఏలియా గారికి దేవుడి యొక్క మాటలు విని కాకుల ద్వారా ఆహారం ఏలియా గారికి పంపించడం జరిగింది. ప్రియమైన దేవుని వల్ల మరొక మాట మనం బైబిల్లో చూడగలిగితే, చేప గురించి మనం బైబిల్లో చూడగలిగితే యోనా గ్రంథము 1వ అధ్యాయము 1వ అధ్యాయము 17వ వచనం. గొప్ప మత్స్యం ఒకటి యోనాను మింగవలని యెహోవా నియమించి ఉండగా యోనా 3 దినములు ఆ మత్స్యం యొక్క కడుపులో ఉండేది. ప్రియమైన దేవుని వల్ల మరి నినివే పట్టణము నాశనం అయిపోతున్నదని చెప్పేసి నినివే పట్టణం ప్రజలు నాకు విరుద్ధంగా పాపం చేశారు కనుక వారిని నాశనం చేయాలి కనుక వారికి మరి ప్రవక్త అయిన యోనా గారికి సెలవిచ్చి, నువ్వు పోయి నినివే పట్టణ ప్రజలకు నా మాటలు తెలియజేయము, ఒకవేళ వాళ్ళు పశ్చాత్తాపడి మారుమనసు పొందుతారేమో అనేసి మరి దేవుడు యోనా గారికి చెప్పినప్పుడు యోనా గారు ఏం చేస్తారు, నినివే పట్టణానికి పోకుండా తర్షీషు అనే వాడికి మరి వెళ్ళటం జరుగుతుంది. అక్కడ దేవుడికి విరుద్ధమైన పనులు చేశాడు కాబట్టి మరి ఆ వాళ్ళలో ఉన్న మరి ఆ అన్ని జనాలు ఏం చేస్తారు, యోనా గారిని ఎత్తి సముద్రంలో వేయడం జరిగింది. మరి అక్కడ ఆయన కుమారుడు మరి చనిపోవడం దేవునికి ఇష్టం లేదు. అప్పుడు వెంటనే ఒక తిమింగలానికి, ఒక పెద్ద చేపకు మరి మరి దేవుడు ఆజ్ఞిస్తాడు. వెంటనే ఆ తిమింగలం వచ్చి మరి యోనా గారిని మింగటం జరిగింది. ప్రియమైన దేవుని వల్ల మింగి 3 దినములు దానికి జీర్ణ వ్యవస్థ ఉన్నా కూడా అది జీర్ణించుకోకుండా అది కడుపులో భద్రంగా పెట్టుకొని అది అడుగు భాగానికి పోయి అక్కడనే 3 దినములు ఉండి మళ్ళీ తిరిగి మరి యోనా గారు దేవునికి మొరపెట్టినప్పుడు అది తీసుకొని వచ్చి ఒడ్డున వేయటం జరుగుతుంది. మరి ఇక్కడ ఒక చేప కూడా దేవుని మాటను ఎక్కడ కూడా ధిక్కరించినట్లుగా మనకు కనపడటం లేదు. ప్రియమైన దేవుని వల్ల మరి ఇంతవరకు మరి సృష్టిలో ఉన్నటువంటి జీవరాశుల గురించి మనం ఇంతవరకు విన్నాం, చూసాం. మరి దేవుని మాట వినని వారి గురించి మనం ఆలోచించగలిగితే ఆదికాండము 16వ అధ్యాయము 2వ వచనం చూడగలిగితే, ఆదికాండము 16వ అధ్యాయము 2వ వచనం. కాగా సారాయి ఇదిగో నేను పిల్లలు కనకుండా యెహోవా చేసి ఉన్నాడు, నీవు దయచేసి నా దాసితో పొమ్ము, ఒకవేళ ఆమె వలన నాకు సంతానం కలగవచ్చని అబ్రాహాముతో చెప్పు. అబ్రాహాము సారాయి మాట విన్నాడు. ప్రియమైన దేవుని వల్ల ఇక్కడ దేవుడు అబ్రహాం గారికి, నీకు ఆకాశం చూడు ఎన్ని నక్షత్రాలు ఉన్నాయో అంతమంది సంతానాన్ని దేవుడు ఇస్తా అని చెప్పి అబ్రహాం గారికి చెప్పడం జరిగింది. మరి చెప్పినప్పుడు అబ్రహాం గారేమో ఓపికతో ఉన్నాడు. కానీ ఆయన సహకారి అయినటువంటి సారమ్మ గారు మాత్రము ఓపిక పట్టుకోలేక దేవుడికి విరుద్ధమైన పని చేసింది. దేవుడి మాట ధిక్కరించి ఏం చేసింది, ఆగర్ గారికి అనగా మరి సారా గారికి పని మనిషి అయినటువంటి ఆమెకు చెప్పి, నీవు నా యజమానితో నువ్వు పోతే నాకు పిల్లలు కావాలని చెప్పేసి మరి ఆగర్ గారికి తెలియజేయడం జరిగింది. ఆగర్ గారు మరి అబ్రహాముతో మరి పోయి పిల్లలు కావడం జరిగింది.
ప్రియమైన దేవుని వలన ఇక్కడ దేవుని మాట ధిక్కరించినట్లుగా సారా గారు మనకు కనబడుతుంది. అదేవిధంగా ఆదికాండము 19వ అధ్యాయము 26వ వచనం మనం చూడగలిగితే లోతు గారి భార్య గురించి మనకు చక్కగా ఎక్కడ కనబడుతుంది. అయితే లోతు భార్య అతని వెనక నుండి తిరిగి చూచి ఉప్పు స్తంభం ఆయన. ప్రియమైన దేవుని వలన సొదొమ పట్టణము బాలురు, మరి యవ్వనులు, వృద్ధులు అందరూ కూడా దేవునికి విరుద్ధమైన పాపం చేసి దేవునికి విరుద్ధంగా బ్రతుకుతున్న సమయంలో దేవుడు మరి లోతు గారి సహకారికి మరి ఆయన ఇచ్చిన గర్భఫలాలకు మీరు ఈ దేశం నుండి మీరు వెళ్ళిపోతే నేను ఈ సొదొమ పట్టణాన్ని నాశనం చేస్తానన్నప్పుడు మరి బయలుదేరి పోవడం జరిగింది. దూరంగా పోయి మీరు దాక్కోమని చెప్పి దేవుడు చెప్పినప్పుడు మరి లోతు గారు దేవుడి మాట విని పారిపోతున్నాడు. కానీ మీరు పోతూ వెనక్కు చుట్టూ తిరిగి చూడవద్దు అని చెప్పి దేవుడు చెప్తే వీళ్ళేం చేశారు? మరి లోతు గారికి ఇచ్చినటువంటి గర్భఫలాలు చూడలేదు. కానీ ఆయన సహకారైనటువంటి మరి లోతు గారి భార్య చూడుతున్న పని చూసి ఉప్పు స్తంభం అయింది. ఎందుకు చూసింది? ఏదో నా వస్తువులు ఉన్నాయి, నా బట్టలు ఉన్నాయి, లేదా నా మరి ఇంట్లో సామాన్లు ఉన్నాయి, ఏదో ఆశపడి తిరిగి చూసింది. దేవునికి విరుద్ధమైన పని చేసింది కాబట్టి ఆమె ఉప్పు స్తంభం అయింది. ప్రియమైన దేవుని వల్ల మరొకరిని మనం బైబిల్లో చూడగలిగితే ఆదికాండము 3వ అధ్యాయము 2 నుంచి 6 వచనం చూడగలిగితే అవమ గారి గురించి మరి మనం చూడగలిగితే అందుకు స్త్రీ ఈ తోట చెట్ల ఫలములను మేము తినవచ్చు. అయితే తోట మధ్య ఉన్న చెట్టు ఫలము గూర్చి దేవుడు మీరు చావకున్నట్లు వాటిని తినకూడదనియో వాటిని ముట్టకూడదనియో చెప్పినని సర్పంతో దేవుని వలన దేవుడు ఏదో తోట ఒకటి వేసి ఇదిగో ఈ తోట ఉన్న చెట్ల ఫలములన్నీ కూడా మీరు తినండి, కానీ ఒక చెట్టు ఫలం మాత్రం మీరు తినొద్దు అని చెప్పి దేవుడు చెప్పడం జరిగింది. ప్రియమైన దేవుని వలన ఆదం గారు మాత్రము ఆ పండును మాత్రం ముట్టలేదు, తినలేదు. కానీ అవ్వమ్మ మాత్రం ఏం చేసింది? తినొద్దున పండు తిని ఆజ్ఞ అతిక్రమించి పాపం చేసింది. ప్రియమైన దేవుని వలన అదేవిధంగా మరొక మాట మనం బైబిల్ చూడగలిగితే మత్తయి సువార్త సంఖ్యాకాండము 20వ అధ్యాయము 7 నుంచి చూడగలిగితే సంఖ్యాకాండము 20వ అధ్యాయము 7 నుంచి చూడగలిగితే అంతటా యెహోవా మోషేకు ఇలాగ సెలవిచ్చెను, నీవు నీ కర్ర తీసుకొని నీవును నీ సహోదరుడైన అహరోనును ఈ సమాజంలో పోగు చేసి వారి కన్నుల ఎదుట ఆ పండ్లతో మాట్లాడు, అది నీళ్ళిచ్చును. నీవు వారి కొరకు నీళ్లను బండలో నుండి రప్పించి సమాజమునకును వారి పశువులకును త్రాగునిచ్చును. చాలు. ప్రియమైన దేవుని వలన ఇక్కడ దేవుడు మోషే గారికి ఏం చెప్పాడు? బండను తాకమన్నాడు. నువ్వు నీ కర్రను తీసుకొని బండను తాకమన్నాడు. కానీ మోషే గారు ఏం చేశాడు? బండను 2 మార్లు కొట్టాడు. కాబట్టి మోషే గారికి కానాను దేశానికి పండకుండా ఆపడం జరిగింది. అంటే దేవుని మాటను ఇక్కడ మోషే గారు ధిక్కరించడం అయింది. ప్రియమైన దేవుని వలన ఈ విధంగా ప్రతి ఒక్క మనుషుడు దేవునికి విరుద్ధమైన పాపం చేస్తూనే పోయాడు. అందుకనే తండ్రి అయిన దేవుడు యేసుక్రీస్తు వారిని ఈ భూమి మీదకి పంపించి మనుషులు చేసిన పాపాలన్నింటి కోసము ఆయన మన కొరకు మరణించడం జరిగింది. చనిపోయి 3 దినం లేచి తిరిగి తండ్రి దగ్గరికి చేరుకోవడం జరిగింది. ప్రియమైన దేవుని వలన మరి మనం దేవుని వాక్యానికి దూరం అయిపోయి ఈ భూమి మీద ఉన్నంత వరకు దేవునికి విరుద్ధంగానూ వ్యతిరేకంగానూ ఒకవేళ బ్రతుకుతున్నట్లయితే బ్రతికి చివరికి
మన ఇష్టానుసారంగా బ్రతికి చివరికి దేవుని మాటలు మరి వినకుండా దేవుని ఇష్టానుసారంగా నడుచుకోకుండా ఒకవేళ బ్రతికినట్లయితే ఆ మాటలు మనం బైబిల్ చూడగలిగితే మత్తయి సువార్త 7వ అధ్యాయం 21వ వచనం చూడగలిగితే మత్తయి సువార్త 7వ అధ్యాయం 21వ వచనం. ప్రభువా ప్రభువా అని నన్ను పిలుచు ప్రతి వాడును పరలోక రాజ్యంలో ప్రవేశింపుడు కానీ పరలోకమందు నా తండ్రి చిత్త ప్రకారం చేయవాడే ప్రవేశించు. ప్రేమని దేవుని వల్ల ఈ భూమి మీద ఉన్నంత వరకు దేవునికి విరుద్ధంగాను వ్యతిరేకంగాను మనం బ్రతికి చివరికి మరణించే సమయానికి అనగా యవ్వనంగా ఉన్నప్పుడు మరి యవ్వనంగా ఉన్నప్పుడు మనం దేవుని ఇష్టానుసారంగా బ్రతుకున్నాం. మన ఇష్టానుసారంగా ఈ శరీరం కోసం మనం బ్రతికి మరి ఋతుప్రాయంలో మనం దేవుని కోసం ప్రభువా ప్రభువా అని ఒకవేళ మనం దేవుని కొరకు నన్ను పరలోక రాజ్యానికి చేర్చు అని అంటే అప్పుడు ప్రభు పలకడు, మనం జవాబు ఇవ్వడు. ఎందుకంటే దేవుడు ఇచ్చిన ఈ చిన్న ఆయుష్కాలానికి ఈ 60-70 ఏళ్ళు ఈ చిన్న జీవితానికి వ్యర్థంగా ఈ శరీరం కోసం మనం ఈ శరీరం కోసం విస్తారంగా కష్టపడి ఈ శరీరం కోసం పోగు చేసి సంపాదించి కూడబెడితే చివరికి వృద్ధుడు అయిపోయిన తర్వాత మరి 50-60 ఏళ్ళు వచ్చినప్పుడు ప్రభువా ప్రభువా నన్ను పరలోకంలో చేర్చుకోనంటే నీ యవ్వన ప్రాయం అంతా కూడా నీ ఇష్టానుసారం నీ శరీరం కోసం బ్రతికేవు. మరి ఇప్పుడు ఈ శివర స్థానాల్లో ఇప్పుడు ప్రభువా ప్రభువా అంటే ప్రయోజనం లేదని చెప్పి దేవుడి యొక్క మాటలు సెలవిస్తున్నది. ప్రేమ దేవుని వల్ల మనము ఈ భూమి మీద ఉన్నంత వరకు మరి నమ్మకమైన పిల్లలుగా యథార్థవంతులుగా నీతిమంతులుగా పరిశుద్ధులుగా బ్రతకాలి. చూడు, ఒక చేప దేవుని మాట వినింది, ఒక వర్షము దేవుని మాట వినింది, ఒక సూర్యుడు చంద్రుడు దేవుని మాట విన్నారు, సింహాలు దేవుని మాట విన్నాయి. కానీ మనిషి మాత్రం దేవుని నుంచి వచ్చిన మనిషి మాత్రం దేవుని మాట వినకుండా దేవుని మాటను ధిక్కరించి బ్రతుకుతున్నారు. ప్రేమైన దేవుని వల్ల ఈరోజు మా సహోదరుడు చెడ్డకరణ్ గారిని గురించి నేను ఆలోచన చేసినట్లయితే ఆయన రైల్వే కోడ్ మా ఊరు, కానీ ఆయన ఇక్కడి నుంచి ఇంత దూరం నుంచి ఇక్కడ చేరి ఎన్నో ఆత్మలు ఆయన లేకుండా కూడా దేవుని పని చేయగలుగుతున్నారు. ఇంతటి గొప్ప భాగ్యాన్ని మా సహోదరుడికి దేవుడు అప్పగించారు. ప్రియమైన దేవుని వల్ల ఆయన చూస్తున్నప్పుడు నాకు కూడా ఆయన మాదిరిగానే నేను దేవుని పని చేయాలి. ఆయన ఎన్నో ఫ్లెక్సీలు మరి ఈ కడప పట్టణంలో చాలా చోట్ల ఆయన దేవుని నామాన్ని గొప్పగా మరి చూపించాలని ఎన్నో ఫ్లెక్సీలు కొట్టి మరి కడప పట్టణంలో చూపించడం జరుగుతున్నారు. మరి ఆయన ఒక 10 ఫ్లెక్సీలు కొట్టి పెట్టినప్పుడు నేను ఒక ఫ్లెక్సీ అయినా పెట్టాలని చెప్పి ఆలోచనతో నేను నిన్న దినాన ఆయన కోడూరు పట్టణానికి దేవుని మాటలు తెలియజేసేదానికి వచ్చినప్పుడు ఆయన వెంబడే నేను ఇక్కడికి రావడం జరిగింది. ఈ విధంగా దేవుని కోసం మనం ఆతృత పడాలి. దేవుని మాటను ధిక్కరించేవారుగా ఉండకూడదు. దేవుని మాటల ప్రకారంగా నడుచుకుంటూ ఎంతోమంది బ్రతికించేవారుగా మనం ఉండాలి ఈ భూమి మీద ఉన్న రోజు. ప్రేమ దేవుని వల్ల ఈ విధంగా మనం దేవుని మాటలు వింటూ మరి మనం నేర్చుకుంటూ ఎంతోమందికి నశించుకోవచ్చున్న వారికి అనగా అగ్నిలో వచ్చి లాగినట్టు కొందరైనా మనం దేవుని యొక్క మాటలు చెప్పి వాళ్ళు దేవుని పదాల చెంతకు చేర్చాలని మనం అంతా ఉండాలని కోరుకుంటూ నా మాటలు ఉంచుకుంటున్నాను. మరి తలవచ్చుకున్నట్లయితే చిన్న ప్రార్థన చేసుకుంటాం. పరిశుద్ధమైన ప్రేమలో మా ప్రియ పరలోకమందున మా పరమ తండ్రి, నీ ప్రేమ చేత ప్రభు చేత ఇంతవరకు తండ్రి నీ మాటలు నేను నా ద్వారా తెలియజేసిన దాన్ని బట్టి నీకు వందనాలు తండ్రి. దేవా, ఏదైనా తప్పిదములు ఉంటే నన్ను క్షమించుకున్నాడు నా కన్న తండ్రి. ఇదిగో తండ్రి మరో క్లాసులో తండ్రి ఈ యొక్క మహాజ్ఞాన సంగతులు తండ్రి మా ఆత్మీయులు చక్కగా గారు తండ్రి తెలియజేస్తుంటారు తండ్రి. ఆయన సమయం జ్ఞానం ఇచ్చి తండ్రి చక్కగా నడిపించమని. ఇదిగో తండ్రి నేను వారందరూ తండ్రి ఆ మాట అలా ఉన్నవాళ్ళు తెలుసుకొని ఆ మాట ప్రకారంగా జీవించే వారు ఉండగలకు గుర్పించుకొచ్చుకొని తండ్రి ఈ కార్యక్రమం అంతట్లో మాకు తోడుకుంటూ అన్నవచ్చు ముందుగా సమయాన్ని చేతికి అప్పగించుకుంటూ మా ప్రభువు రక్షకుడైన క్రీస్తు యేసు వారి ప్రార్థన సమర్పించడానికి వేడుకున్నాము పరమ తండ్రి. ఆమేన్.